后面理事会通过自然护管法，规定自0302进前要恢复境内上无2成的生物生炭地。因为农民反对这个法案，伫咧欧洲议会大选进前是一直拢抗咧无进度。即阵是因为奥地利的环境部长投赞成票，互法案有法度通过。毋过奥地利的这总理是指控环境部长大主大意，无照指示投票。总理阁放调讲，要去后面法院提告，要求撤销投票结果。Requise pour l'adoption du texte est atteinte et que l'acte tel que contenu dans le document numéro PECON 7423 est donc adopté formellement par le Conseil. Thank you very much to all of you inside the room. 虽然丢火声是真大声，但是这个结果是互人真意外。关键这票伫个本地应该照指示投反对票，所改投赞成票的奥地利，变做互这票险险啊过关的最后一步。奥地利总统内哈默对投票结果是真无欢喜，会向欧洲法院来提起诉讼，要求撤销投票的结果。根据国营媒体奥地利新闻社的报道，内哈默伫投票进前是通知欧盟的轮值主席国比利时，讲到是若格威斯勒投赞成票就是非法的，嘛美立党的格威斯勒是做公然不当的行为，代表立党这个执政联盟的合作伙伴，甲意识形态放伫法律的顶悬。I have had extensive legal advice and have always said if there's a legal conform way to say yes to this law, I will do that. We've had 4 very intense years in this coalition. Just remind you of the fact that my colleague, agricultural minister, just a couple of weeks ago voted against my explicit will for lowering environmental standards in agricultural policy. 后面有81趴的自然生炭地是互评作健康状况歹。自然护管法是讲，伫个2030年进前，后面必须要护管至少20趴境内，包括土地含海洋的生物生炭地，来维护生物的多样性。譬如讲，开放土炭地来帮助吸收二氧化碳的排放，但是因为农民反对，自然护管法伫欧洲议会大选进前封藏伫遐。农民认为讲相关法案的规范会互因破产。公司新闻黄文玲编译。